앞길이 막막할 때 기억해야 할 3가지. 1. 마음을 열고 적극적으로 문제를 바라보세요. 실패와 어려움을 배우는 기회로 바라보면 문제를 해결하고 성장할 수 있습니다. 2. 자기 자신의 긍정적인 점과 과거 성취를 기억하세요. 지금의 어려움으로 당신이 해왔던 성취감을 잊지 마세요. 3. 길고 긴 터널의 끝에는 빛이 있음을 기억하세요. 절망도 좌절도 영원하지 않습니다. 당신의 도달한 길에는 밝은 미래가 있습니다.